지난 10년 사이 천식으로 인한 사망자가 3배가량 증가하면서 천식에 대한 위험성이 높아지고 있습니다. 특히 우리나라의 천식 환자 수는 OECD 평균의 2배가량 높아 천식으로 인한 피해가 더욱 심각한 상황입니다. 천식이란 알레르기 염증에 의해 기관지가 반복적으로 좁아지는 만성호흡기 질환을 말합니다. 천식 환자는 기관지가 좁아져 숨이 차고 기침이 나며 가슴이 답답해지는 증상을 반복적으로 겪게 됩니다. 현재까지 천식 치료에 사용되는 약물들은 대부분 증상을 완화하는 데 그치거나 장기적인 사용에 따른 부작용이 있습니다. 또한 일부 천식 환자들은 약물에 대한 내성을 보이는 등의 문제가 있어 장기적으로 사용하더라도 부작용이나 내성에 대한 문제가 없는 새로운 치료제의 개발이 필요한 실정입니다. 경희대학교 정혁상 교수 연구팀은 천식 치료에 효과적인 천연 추출물을 개발했습니다. 콩과 식물인 호로파는 남성 호르몬을 촉진하고 식욕을 감소시켜 다이어트 보조제나 다양한 건강기능식품의 제조에 활용되는 식물입니다. 또한 혈당 수치를 낮추고 소화불량을 개선하는 한약재로 널리 사용되어 왔습니다. 연구팀은 호로파 씨앗으로부터 추출물을 제조한 뒤 실험을 통해 호로파 씨앗 추출물이 호흡기 질환에 끼치는 영향을 확인했습니다. 실험 결과 호로파 씨앗 추출물은 세포 내 ROS 생성을 억제하고 염증성 사이토카인을 감소시켜 염증을 완화하는 것을 확인했습니다. 또한 MAPK 및 자가포식 신호 경로를 억제하는 효과를 보여 기관지에 점액이 생기고 기관지가 붓는 증상을 개선할 수 있습니다. 실제로 마우스를 이용해 동물 실험을 진행한 결과 붓기로 인해 두꺼워져 있던 기관지의 두께가 줄어든 모습이 확인되었습니다. 본 발명은 천연 추출물을 이용해 천식을 치료하는 기술입니다. 호로파 씨앗 추출물은 기관지 내에 발생하는 염증을 개선하고 부어있던 기관지를 정상화해 천식으로 인한 호흡 곤란과 기침과 같은 증상을 개선할 수 있습니다. 또한 추출물은 세포 독성이 없어 치료제로 사용했을 때 부작용의 위험이 적다는 장점이 있습니다. 최근 미세먼지로 인해 기관지 건강이 나빠지면서 심각한 천식 증상으로 고통받는 환자들이 증가하고 있습니다. 본 발명을 통해 안전하고 효과적으로 천식으로 인해 고통받는 환자들의 증상을 개선할 수 있어 환자의 삶의 질을 향상하고 국민 건강 증진에 기여할 것으로 기대됩니다.